ำ พระพุทธองค์ทรงหื้อวาทะศิลป์เป๋นเบื้องต้นความดี ประมุขธรรมมัคควิถี หื้อเป๋นของดีสืบไปภายหน้า สืบไปภายหน้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชน ได้ฟังอยู่เป๋นประจ๋ำทุกเมื่อค่ำยามคืน 19 นาฬิกา 20 นาทีถึง 20 นาฬิกาโดยประมาณ รายก๋านนี้นำเสนอโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมเอิ้นเจริญพรหื้อญาติโยมสาธุชน นำธรรมะไปประพฤติปฏิบัติ ไปขัดเกลาต๋นตั๋ว หื้ออยู่เย็นเป๋นสุข ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เป๋นระยะระยะ เป๋นช่วงเป๋นช่วง ว่าเฮามีหลักยึดหลักประพฤติในอรรถธรรมคำสอนในตางพระพุทธศาสนา มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ชีวิตความเป๋นอยู่ของเฮาทุกคนนั้นบ่มีก๋านหยุดอยู่กับตี้ มีก๋านเปลี่ยนแปลงพลิกแพลงตลอดเวลาต๋ามกฎของธรรมชาติ หรือเป๋นไปต๋ามวัฏจักรแห่งก๋านวนนะ เป๋นรูปวงกลม กาลเวลาย่อมคร่าชีวิตของคนเฮาไปทุกขณะลมหายใจ๋เข้าออก เป๋นละอ่อน เป๋นผู้ใหญ่ เป๋นหนุ่มสาว หนุ่มก๋ำนำก้อม เป๋นผู้มีวัยปานก๋าง วัยของความเป๋นคนแก่ บั้นป๋ายชีวิตจะอยู่ในวัยไหนก็ต๋าม นั่นก็คือสภาวะตี้คงอยู่ไม่ได้ ต้องเป๋นไปต๋ามเหตุ ต๋ามปัจจัย อู้เถิงเรื่องวัยของคนเฮานั้นมีอยู่หลายวัย อายุตั้งแต่ 1 ปี๋เถิง 10 ปี๋ วัยเรียน 20 ปี๋เถิง 30 ปี๋ วัยรู้จักตั๋ว 30 ปี๋เถิง 40 ปี๋ วัยก้าวหน้า 40 ปี๋เถิง 50 ปี๋ วัยเก็บผลประโยชน์ วัยเก็บผลิตผล อายุ 50 ปี๋เถิง 60 ปี๋ วัยเกียรติยศ เกียรติทรัพย์ เกียรติศักดิ์ 60 ปี๋ขึ้นไป วัยพราก วัยจาก วัยจร วัยจุกนะ วัยตี้นึ่ง วัยละอ่อน วัยเล่น เฮาต้านตังหลายผ่านมาแล้ว เล่นสะบ้า เล่นม้าก้านกล้วย เล่นกระโดดหนังยาง หนังยืด หนังว้องเนาะ เล่นหน่วยแก้ว เล่นสะปะว่าเล่นน่ะ เล่นยับ เล่นตี้ เล่นเตยเนาะ สะปะว่าเล่นตี้เฮาเล่นกั๋นมา หมอนซ่อนผ้าพ่อง ไล่ยับนะ ตี้ยับตี้ป่อย มันหยังบ่ฮู้ สะปะตี้เฮาเล่นกั๋นมา ระลึกนึกความเป๋นละอ่อน คน 50 ปี๋นี่ย้อนหลังไป คนตี้เกยย่ำดินเนาะ เล่นกับขี้ดิน เล่นขายครัวนี่ อันนี้ย่อมจะฮู้ได้ เล่นขายครัว เล่นเป๋นป้อเป๋นแม่ มีบ้านมีจองเนี่ย อาตมาภาพนี่สมัยละอ่อนนี่หุมเล่นเป๋นตุ๊เจ้านะ หุมเล่นเป๋นพระ เป๋นตุ๊เป๋นพระ มันก็ตึงบ่รอด ได้เป๋นขโยมเนาะ ได้เป๋นเณรเนี่ย วัยละอ่อนก็เป๋นหุมเป๋นตุ๊เป๋นพระ เป๋นป้อครัวนี่ เป๋นอันนั้นอันนี้เนี่ย หุม ตั้งแต่ลูกปลูกฝังมา มีก๋านไปทำบุญ มีก๋านไปถวายตาน ตานขันข้าวอย่างอั้นอย่างอี้ เพราะเฮาโดนปลูกฝังมาอย่างอี้ สภาวะแวดล้อม คนเฒ่าคนแก่อายุ 80 90 เดือนจี๋ปี๋ใหม่ ใก้จะเข้าวัสสา ออกวัสสาก็เอาไปกับป้ออุ๊ยแม่อุ๊ย ไปวัดไปห้าง ไปตานคู่เข้าคนนั้นคนนี้ ซึ่งวัย 50 ป๋ายเนี่ย โดยมากก็ว่าบ่ได้แล้วละ ว่าบ่ได้พ่อง บ่ว่าพ่อง บ่เข้าใจ๋พ่อง บ่ฮู้เรื่องพ่อง เลี้ยงแบบคนตุ๊กข์นี่นะสบาย เข้าทำนองตี้ว่าป้อแม่เลี้ยงเฮาอย่างคนตุ๊กข์ คนยาก คนลำบาก ก็ได้สะ ป้อแม่สุขสบายกุ้มเฒ่าเต้าต๋าย ป้อแม่เลี้ยงเฮาสุขสบาย ป้อแม่ก็ตุ๊กข์กุ้มเฒ่าเต้าต๋ายเหมือนกั๋น เพราะฉะนั้นสภาวะต่างกั๋น แต่ว่าจิตใจ๋เฮาบ่ต่างกั๋น อย่างเกยอู้หื้อญาติโยมฟังว่า เปรียบเหมือนเดินทางไปเจียงใหม่ ท่านมีรถจิ๊บ รถเครื่อง รถถีบ อาตมาภาพนี่เตียวหรือเดินจ๋นส้นเท้าปอหิ้นนั่นน่ะ เกิบก๋าจ๊างดาวน่ะ บ่ได้ใส่รองเท้าผ้าใบกับเปิ้นน่ะ มาเก็บบ่าลำไยไปขายพ่อง หลกหอมปุ๊ดต๋ามเติกหอมพ่องเนี่ย เก็บขึ้นเก๊าขี้เหล็ก เอาผักขี้เหล็กไปต้มหื้อแม่ต้มขายเนาะ เปิ้นก็มัดนึ่งได้ 200-300 มัดนะ มัด 3 บาท 2 บาท 5 บาท สมัยนั้นน่ะนะ ขึ้น เพราะว่าขึ้นต้นไม้เก่ง ว่ายน้ำก็เก่ง ตกน้ำก็บ่จ๋มนะ ขึ้นต้นไม้ก็ได้ ตกต้นไม้ มาอยู่วัดจ๊างก๊ำนี่ขึ้นแบบเก๊าต๋าล ขึ้นเก๊าบ่ป๊าวนะ สวายบ่ป๊าวนะ แต่ก่อนน่ะ ถ้าอายุ 50 นี่บ่ได้ขึ้น ก็ยังขึ้นอยู่เป๋นบางเตื้อนะ เพราะฉะนั้นขึ้นต้นไม้ ว่ายน้ำนี่ ปาพระปาเณรไปว่ายน้ำ ป้อเอาอุ้มโจ้งน้ำสมัยก่อนน่ะ คือฝึกนะ มันเถิงบ่ต๋ายนะ มันฝึกเป๋นละอ่อน บ่เป๋นน้ำสุมาได้หำน้อย คิดไปเป๋นละอ่อนเยาวชนคนรุ่นใหม่ คิดก็ต๋ายดิกน้ำได้ ก็เป๋นทหาร เปิ้นก็เอาโจ้งลงน้ำอย่างอี้แหละ ป้อก็เป๋นทหารผ่านศึกหรอ ได้เหรียญชัยสมรภูมิเหมือนกั๋นน่ะ ไปเป๋นทหารรบเมืองลาวแต่ก่อนน่ะ ไปตวยกั๋น 30 ป๋าย ปิ๊กมา 10 ป๋าย ต๋ายไป 10 ป๋ายเหมือนกั๋นน่ะ แล้วก็บ่จะได้เอาศพปิ๊กมานะ แต่ก่อนนะญาติโยม แหลวในสมรภูมิหมดแหละ ปิ๊กมา 14 15 คนเลย ได้เหรียญชัยหมด ป้อนี่ต๋ายคนสุดท้าย นอกนั้นต๋ายก่อนหมดละ เพราะฉะนั้นเป๋นนัก เป๋นนายกเหมือนกั๋นหมดละ ยกอะหยัง ยกแก้ว เพราะฉะนั้นเฮาเล่นกับละอ่อนย้อนหลังมา เฮาก็อู้กั๋นทักทายกั๋นไป เพราะถ้าคนบ่เกยเล่นนี่ก็ยักแก่อยู่ เล่นควักขนมครกพ่อง เล่นปั้นหั้นปั้นนี่พ่องเยียะ เล่นนั่น สะปะว่าเล่นน่ะ ต๋ามภาษาละอ่อนว่า เล่นบอลพ่อง ตี๋ เอานวมใส่ ไปอยู่บ้านใก้ค่ายมวยก็ตี๋มวย แล้วเปิ้นบอกเยียะ เกยตี๋มวยเหมือนกั๋น งานวัด เฮามันมวยวัดเนาะ ว่ายน่ะ นะ เพราะฉะนั้นก็ทำมันทุกอย่างอะ นะ เล่นกับละอ่อนแม่ญิงพ่อง เล่นกับละอ่อนป้อจายพ่อง ผสมผเส เปิ้นฮ้องว่าเป๋น เนี่ย เปิ้นฮ้องว่าแม่ญิงกับป้อจายเป๋นลายกระเบ้อเนี่ย เปิ้นยังว่าหื้อกั๋นแต่ก่อนนะ สมัยนี้ครูบาอาจ๋ารย์ญาติโยมก็คงจะว่ากั๋นได้อยู่ แม่จันดีนี่ก็คงจะว่ากั๋นได้อยู่แต่ก่อนนะ เปิ้นจะมีหยังกั๋น สุมาเลิกเป๋นละอ่อน ป.3 ป.4 เปิ้นยังเปยตั๋วเล่นน้ำเนี่ย โดดลงน้ำ สุมาเต๊อะ แม่ญิงเปิ้นก็ใส่กระโปรงเล่นน้ำกับป้อจายอยู่นะ แต่ก่อนนะ เปิ้นบ่ใจ้มีผ่อดีผ่อฮ้ายกั๋นหรอก แม่ญิงเปิ้นก็ ตางบนเปิ้นบ่ใส่เนาะ ละอ่อนแม่ญิงนะ โดดเล่นน้ำตวยกั๋น ไอ้ตั๋วแก่นๆ ซ้ำฮ้ายใส่กางเกงเนี่ย โดดเล่นน้ำเนี่ย ป้อจาย บ่ใจ้มีหยังกั๋น ใจ้จิ ใจ้จี้หยังกั๋น เล่นกั๋น ให้ดีก็ตี๋กั๋น นึกป้อจายก็มี อาตมานี่ รุ่นอาตมานี่ ป.4 รุ่นสุดท้ายปี๋ 2519 นี่นะ โอ้ เกิดตี๋กั๋นหลายเตื้อ แม่ญิงตี๋ยังป้อจาย จื้ออรชรนี่ก่ะ เดี๋ยวนี้ก็มีอยู่ แกก็มาเอาแฟนเนาะ เปิ้นฮ้องว่าเป๋นป้อจายเนาะ ผู้ชายนะครับนะ ก็ผู้หญิงนะครับนะ แล้วก็โดยมากก็ผู้ชายนะยะนั่นแหละ เพราะฉะนั้นอาตมาภาพนี้ออกไปตางห้างแม่ เปิ้นว่าเป๋นผู้เมียไอ้นั่นเนาะ เป๋นห้างแม่ ออกห้างแม่ แต่บ่ใจ้กระเทยนะ เพราะฉะนั้นทำความเข้าใจ๋ เพราะว่าคนห้างแม่นี่จะอยู่เมินนะ จะอยู่เมิน บ่ใจ้ว่าอายุยืนด้วยเหมือนกั๋น คนตี้ปั้นพระเจ้าในวิหารวัดจ๊างก๊ำนี่ก็เป๋นห้างแม่ เป๋นคนออกห้างแม่ ผู้เมียไอ้เนาะ แต่เปิ้นก็มีลูกมีเมียเนาะ จื้อป้อหนานทาเนาะ อันนี้แจ้งหื้อญาติโยมได้ทราบ ในวัยเล่นเนาะ ต่อมาก็วัยเรียน ฮ่ำเฮียนแต๊ๆ เฮาเฮียน เฮาฮู้สึกว่าเฮาอยากจะเฮียน แต่เฮาก็บ่มีสตางค์เฮียน บ่ได้เฮียน กศน. กับเปิ้นอะ แต่ว่าเฮียนบาลี อาตมาภาพนี่มาสายบาลีก็บ่ใจ้ว่าเก่ง เฮียนเปื้อเอาตั๋วรอดนะ อ่านตั๋วออกบอกตั๋วได้ใจ๊ตั๋วเป๋น แต่ก่อนนี่เปิ้นจะส่งไปเฮียนโฮงเฮียนเมธี ก็ว่า เออ บ่ไป ผมจะเฮียนบาลี เฮียนเป๋นมหานะ ว่าคนเดียวนะ แต่ก่อนนะ อ่านหนังสือเจ้าคุณศรีสินสุนทรวาทีเนาะ เอามาหนุนหัว จ๋นปกมันปอล่อนปอเลาะไปหมดอะนะ เอา อยากจะเฮียน อยากจะฮู้ในสิ่งต่างๆ ได้มีความเพียรพยายาม เช่น หันเปื้อนเฮียนดี เฮียนเก่งก็อยากจะได้เฮียนดี เฮียนเก่ง เช่นกับเขาพ่อง วัยนี้มีความสำคัญ ชีวิตไปสู่ทางไหน จะไปสู่ทางดีหรือทางชั่ว เป๋นไปได้ง่ายต๋ามสิ่งแวดล้อม พอมาเฮียน อาตมาภาพนี้พอมาเฮียนหนังสือ เฮียนธรรมตรี สอบตรี 23 สอบโท 24 สอบเอก 25 บ่เกยตกนะญาติโยม ปริญญา 1 2 3 4 ก็บ่เกยตก ไปตกปริญญา 5 ปี๋ ปริญญา 6 ปี๋ ปริญญา 7 นี่ติดอยู่เมิน 7 ปี๋ 9 ปี๋ จ๋นกว่าจะได้นะ แต่ก็ถือว่าได้มาด้วยความภาคภูมิใจ๋ แบบเกียรติยศของลูกผู้ชายคนนึ่งนะ มหาบ้านนอกคนนึ่งนะ บางคนอาจจะมีความเก่ง มีวิชาการเฮียนหนังสือเก่ง แต่บ่มีพวกมีพ้อง คนเก่งนี่อันตราย บางทีบางครั้งเถิงขั้นอัตวินิบาต เอาคนดีเฮียนหนังสือดี คือดีนี่เสมอต้นเสมอป๋าย คนดังซ้ำฮ้าย คนดังก็ซ้ำต๋ายดังนะ คนดังก็ต๋ายดัง คนเก่งก็ต๋ายดังนะ แต่คนดีนี่ต๋ายบ่ค่อยดัง ต๋ายแบบเรียบๆ นะ ดีเสมอต้นเสมอป๋ายลอ เพราะฉะนั้นก๋านวาดหวังอนาคตไว้อย่างวิจิตร ก็มีโอกาสบ่น้อยตี้ครองใจ๋ไว้บ่ได้ ย่อมมีก๋านผิดพลาด นำชีวิตไปเดินบนเส้นทางของความหายนะ ก็มีเต้าเท่านั้น เฮาต้านย่อมมีความปรารถนา ย่อมจะเลือกตางดีด้วยกั๋นตังนั้น แต่เฮาก็ยังต้องปะกับกรรมดีและกรรมชั่ว ไปต๋ามกรรมของกรรมใผบุญมันเนาะ บาปเช่นกั๋น ดังกำตี้ว่า เราย่อมพบสิ่งที่ผิดหวังมากกว่าความสมหวังนะ เราย่อมพบสิ่งที่ผิดหวังมากกว่าความสมหวัง เพราะทุกอย่างย่อมขึ้นอยู่กับจิตตสันดาน ปฏิภาณเป๋นรากฐาน มิหนำซ้ำยังต้องมีสิ่งแวดล้อม และความพร้อมของเหตุก๋ารณ์เป๋นทุนเดิมแถมตวย เมื่อเฮาเลือกตางดีๆ ได้แล้วก็นับว่าเป๋นผลแห่งกำไร และเป๋นทุนดีสำหรับเฮา แต่หากเฮาไปเลือกในตางตี้บ่ดี ก็จะทำหื้อเฮานั้นน่ะเป๋นผู้บ่มีทุนรอน บ่มีผลกำไรในชีวิต และอาจจะทำหื้อวิถีชีวิตของเฮาสั่นคลอน มีแต่ความผิดหวังมากยิ่งขึ้น วัยเรียนนี้จึงเป๋นวัยตี้สำคัญอยู่บ่น้อย วัยตี้สามคือวัยรู้จักตนเอง 20 ถึง 30 และก้อยๆ ย่างเข้าสู่วัย 30 ความฮู้สึกในวัยนี้ หมายความว่ามามีความหมายมากขึ้น และทำหื้อฮู้จักตั๋ว ในทำนองตี้ว่า ตั๋วเราคือตั๋วเรา เราอยู่ในฐานะใด ภาวะใด เราเป๋นผู้ใหญ่ตี้รับผิดชอบตั๋วเองแล้ว โดยพฤตินัยและนิตินัย บางท่านก็เปลี่ยนชีวิตโสดเข้าสู่ก๋านครองเรือน มีกู้มีกีม อยู่คนเดียวสบายแต่ไม่สนุก อยู่ร่วมสองครองทุกข์สนุกแต่ไม่สบายเนาะ เกิดเป๋นเงาต๋ามตั๋ว ภาระก๋านครองเรือนและก๋านปกครองแผ่นดิน ก๋านปกครองตั๋วเอง เอาคนนั้นมาอยู่ตวย เราต้องดูเปิ้น อยู่คนเดียว แล้วก็ฮ้องเพลงอยู่บ่อยๆ ว่าลำพังตัวเองยังเลี้ยงไม่รอด นี่ก็มีนะ เอาเปิ้นมาอู้ เอาเปิ้นมาลำบากตวยแถมนะ บางคนบ่มีความคิด เปิ้นเอาหื้อกั๋น ผู้ใหญ่เอาหื้อกั๋นก็มี มันอยู่ตวยกั๋นบ่ยืด เออ อยู่ไปอยู่มา บางครอบครัวก็แม่ญิงนำป้อจายก็มี อยู่ไปอยู่มา แม่ญิงนำป้อจายนี่เยอะนะ ป้อจายนำแม่ญิงนี่มีน้อย เพราะอะหยัง เพราะบ่กล้าลอ เปิ้นฮ้องว่าหน้าบ่เหลื่อมไอ้เด้อเนาะ หน้าบ่เหลื่อม ไปไหนก็บ่พดบ่ป่อง ไปแล้วสูไปแล้ว อย่า เรื่องบางเรื่องมันเป๋นเรื่องของป้อจาย งานหนักนี่โดยมากจะเป๋นของป้อจาย งานเบาโดยมากจะเป๋นของแม่ญิง เพราะแม่ญิงเปิ้นจะต้องตวย เปิ้นฮ้องว่าฝากฝัง ฝากผี ฝากไข้ ปากั๋นนับนึ่งใส่กั๋น มันอยู่ตวยกั๋นเสมอต้นเสมอป๋าย บรรพบุรุษรุ่นก่อนๆ เปิ้นก็ทำกั๋นอย่างเงี้ย เปิ้นบ่ใจ้ว่ายับใส่กั๋นเอา แต่ว่าเปิ้นป้อตั๋วป้ออยู่ตี้ไหน ตั๋วแม่อยู่ตี้ไหน เป๋นลูกใผหลานใผ สืบหาเก๊าเด้าหาฮากเนาะ รากแห่งความเป๋นจริงเปิ้นมีจังใด คนอยู่ ป้อจายตุ๊กไปอยู่กับแม่ญิงรวย แม่ญิงก็มักจะดูถูกดูแควน ป้อจาย แม่ญิงอยู่ไปรวยไปอยู่กับป้อจาย ป้อจายก็มักจะดูถูกดูแควน มีอยู่เรื่อยๆ อาตมาภาพมีบ้านอยู่ใก้ๆ กับต้านตี้มีฐานะก็หลายเตื้อ หันเปิ้นมีปัญหากั๋น ทองๆ แถงๆ ผิดกั๋นพ่องอะหยังพ่อง แต่ก่อนมันเป๋นเฮือนสูงเนาะ เฮาอยู่เฮือนต่ำ เฮาได้ยินหมดละ แต่ก่อนนะ ค่ำมาแลงมาอ่านหนังสือเสียงดัง หนังสือท่องอาขยานกั๋นดังนะ ท่องสุคูณกั๋นดัง บ้านใผบ้านมัน เปิ้นก็บ่ใจ้มีเสียงหยังหรอก ต๋ามโกมหรอก โกมบล็อก ตะเกียงเจ้าพายุเนี่ย เวลาต๋ายเป๋นเหม็นเน่าก็สะ เปิด เปิ้นฮ้องว่าติดเครื่องปั่นไฟ คนตี้มีฐานะเปิ้นก็ไปเจ้าเครื่องปั่นไฟมา เอาเครื่องปั่นไฟไว้ไก๋ เอาไว้ใก้มันดัง มันเดือดนะ เจ้าตะเกียงเจ้าพายุเนี่ย คืนฮุ่งแหละ กำห้าแก่น 10 แก่น ต๋ามแจ้งละแจ้งลึ่ง เล่นไพ่กั๋นพ่อง เล่นบ่าแก้วกั๋นพ่อง เล่นไฮโลกั๋นพ่องไงนะ เป๋นละอ่อนก็แตงกั๋นนะ น้ำเต้าปู๋ป๋า เอาแบบคล้ายๆ ว่าอัน เปิ้นฮ้องว่าสังกะสีนี่เนาะ จานก็ใบใหญ่ ฟัดกำนี่ก็ลงกั้งนะ ก็ล่ม ก็ล่มนะ พัดกั๋นนะ ก็ม่วน 3 บาท 5 บาท แตงกั๋นไป ก็ได้ฮู้ได้หันเปิ้น เปิ้นก็บ่ใจ้ว่า เอามันเอาม่วนกั๋นหรอก เล่นบ่าแก้วกั๋นน้อยๆ นั่นแหละ เต้านิ้วก้อยนั่นแหละ บ่าแก้วนี่ใจ๊กระดูกนะ เพราะฉะนั้นวิถีชีวิตของจาวบ้านเปิ้นเอาม่วนเอางัน เปิ้นบ่ใจ้กิ๋นกั๋นเป๋นๆ จ๋นต๋ายหรอก สมัยนี้โป๊ดเถาะ เป๋นล่ำเป๋นสัน เปิ้นเขียนป้ายติดว่าห้ามเล่นการพนันทุกชนิดนี่จ้ะ ตี้บ้านงานศพนะ ก็มันก็สืบมาเถิงบ่าเดี่ยวแล้ว ทำอย่างใดชีวิตเฮาจะไปสู่จุดหมายปลายตางหื้อสำเร็จ มันก็ย่อมมีอุปสรรค เปิ้นว่าทะเลยังมีคลื่น ชีวิตจะราบรื่น ย่อมมีอุปสรรค ตลอดเถิงชีวิตภายในครอบครัวของใผของมันนะ เมื่อฮู้จักตั๋วเก่าแล้วก็ตั้งตนไว้ในตางตี้ถูกตี้ควร ในสิ่งตี้สังคมยอมรับว่าเป๋นพิษเป๋นภัย แก่ใผๆ ทั้งแก่ตนและคนอื่นตวย ได้อู้เถิงเรื่องวัยผ่านไปแล้วสามวัย เหลือแถมสี่วัย วัยตี้สี่คือวัยก้าวหน้า วัยนี้อาจจะวัดความเป๋นผู้ใหญ่ตี้ดีหรือเลวได้อย่างดี ชีวิตในวัยนี้เป๋นวัยตี้สำคัญมาก ภาระต่างๆ ได้ไต่เต้าขึ้นมา ย่อมทวีก๋ำลังขึ้นอย่างบ่ฮู้สึกตั๋วทีเดียว เพราะฉะนั้นอนุโมทนาโยมแม่เรนูเน่อ ภาระต่างๆ ตี้ได้ไต่เต้าตั๋วเฮามา ย่อมทวีก๋ำลังขึ้นอย่างบ่ฮู้สึกตั๋วทีเดียว เฮาต้องมีความเข้มแข็ง แข็งแรง ไม่แข็งกระด้าง อ่อนโยนแต่ไม่อ่อนแอ อ่อนเป๋นเส้นใยไหม มัดจ๊างได้เป๋นโขง ฮักตั๋ว ฮักครอบครัว ฮักประเทศชาติ ฮักศาสนา ฮักพระมหากษัตริย์ สิ่งสำคัญหลายเต้าเนี่ย โปรดฟังพินิจใจ๋ สนใจ๋พิเศษ เช่น หัวหน้าครอบครัวจะต้องอบรมคนในบ้านหื้อนาไว้ทุกด้าน เพื่อทำตั๋วหื้อเป๋นกุลธิดาต่อไป กิจก๋านในตางศาสนา จารีตประเพณี เป๋นสิ่งจ๋ำเป๋นตี้สุด หื้อฮู้ความสำคัญของศาสนาเป๋นอย่างใด และควรปฏิบัติจั๊นขั้นต๋อนอย่างใด เฮาเป๋นผู้นำควรฮู้ว่าเฮียนฮู้มาแล้วตั้งแต่ประถม ย่อมขึ้นสู่ความสนใจ๋ในก๋านปฏิบัติ ต่อมาก็วัยตี้ห้า วัยเก็บผล ดำเนินชีวิตมาด้วยความเหนื่อยยากลำบาก เฮาย่อมมีความมุ่งหมายสู่จุดหมายปลายตางของเฮา วัยนี้ก็ถือว่าเป๋นวัยตี้จ๋ำเป๋นจะต้องเริ่มฮู้แล้วว่า 40 50 วัย 50 ไปต๋อนนั้น เริ่มฮู้แล้วว่า เออ เริ่มบ่กั๋วต๋ายแล้วนะ เริ่มฮู้ว่า เออ อะหยังแต๊ อะหยังบ่แต๊เนาะ อะหยังจริงบ่ อะหยังแยกแยะได้ละ เพราะชีวิตทุกคนทุกผู้ทุกนาม เปรียบประดุจยืมเปิ้นมา จะทวงคืนเมื่อใด เฮาก็ต้องทราบ เฮาก็บ่ทราบได้ เฮาต้องรีบเร่งสร้างคุณงามความดี เปิ้นว่าเกิดมาดีเพราะมีบุญนะ อยู่อย่างมีคุณ จักไปก็มีทุนนะ ฮู้ละอายต่อบาปความชั่ว เซาะแสวงหาสิ่งตี้ดีตี้งาม บ่ละทิ้งปล่อยเวลาหื้อผ่านไปโดยเปล่าประโยชน์ สิ่งใดควรก็ย่อมจะบ่โอ้เอ้ สั่งสมเอาไว้ เพื่อเป๋นสมบัติไว้ในโลกหน้า สร้างฐานะหลักฐาน หลักแหล่ง หลักเกณฑ์ หลักธรรม สร้างฐานะหลักฐานบ้านเรือนไว้เป๋นตี้อยู่อาศัยของตนเองอย่างถูกต้อง จะเป๋นผู้ถือหางเสือตี้มั่นคง จักหันว่าบ่ได้เกิดมาเสียจาติเกิด เกิดมาทั้งทีต้องทำดีให้ได้ จักต๋ายทั้งทีต้องทำดีฝากไว้ อันนี้คือวัยเก็บผล วัยตี้หก วัยเกียรติยศ วัยเนี้ยย่อมภาคภูมิใจ๋ได้ว่า ในจาตินี้เฮาได้ใช้หนี้ชาติกำเนิดของเฮามาด้วยความดี มีความมั่นคงเป๋นหลัก ยึดถือประพฤติปฏิบัติในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป เฮาพึงพอใจ๋ในหลักและตื่น และหลักศักดิ์ศรี และด้วยศักดิ์ศรีเกียรติยศของความเป๋นมนุษย์ วัยสุดท้ายก็คือวัยตี้เจ็ด วัยพราก วัยนี้เป๋นวัยบั้นปลายชีวิต เจ็บไข้ได้ป่วย เป๋นหั้นเป๋นนี่ เจ็บหัวเข่าแข้งขา เจ็บสรีระร่างสังขาร ทุกข์เท่าหนีบ่ป๊น ไปเป๋นคน เป๋นคน คนบ้าน แม่บ้านเฮาอาจจะไปก่อน ป้อบ้านเฮาอาจจะไปก่อน ครูบาอาจ๋ารย์เฮาอาจจะไปก่อน เฮาอาจจะไปก่อนครูบาอาจ๋ารย์ก็แล้วแต่ เพราะฉะนั้นญาติโยมสาธุชน สมบัติภายในหมายถึงคุณงามความดี เริ่มสร้าง ถ้าทำได้แล้วก็ทำ 10 ปี๋ตี้เหลือ 15 ปี๋ตี้เหลือ 20 ปี๋ตี้เหลือ 30 ปี๋ตี้เหลือ 25 24 25 15 15 ก็ตี้เหลือไปอะ ก็ขอหื้อทำใจ๋ไว้ เฮาจะต้องไตร่ตรองประดับ ประคับประคองชีวิต หื้อจุ่งดีมีหื้อนัก สำหรับสิ่งตี้จะเป๋นเสบียง คนเฮาหากจะไปไหนมาไหน ต้องมีเสบียงติดตั๋วไปตวย เสบียงในตี้นี้หมายถึงวัตถุสมบัติภายนอก และวัตถุสมบัติภายใน สมบัติภายนอกหมายถึงทรัพย์สมบัติตี้จะพึงมี เพื่อไว้กิ๋นไว้ใจ๊ไว้จ่าย เป๋นตานเป๋นบุญเพื่อบำรุงอัตภาพร่างกายของเฮาหื้อเป๋นอยู่อย่างอยู่รอดปลอดภัย ไว้จ่ายเป๋นบุญและเป๋นสุขเป๋นสมบัติ เมื่อเฮามีเฮาก็จ่ายไปต๋ามอัตภาพ ต๋ามตี้เฮาเห็นสมควร บ่มีก๋านฟุ้งเฟ้อเห่อเหิมจ๋นเกินเขต ต้องฮู้จักสภาวะอยู่เช่นเดียวกั๋น สมบัติภายนอกบ่สามารถตี้จะติดต๋ามเฮาไปสู่ปรโลกได้ จักมีนักมีน้อยก็ตวยแค่ตี๋นขึ้นไดป่าจ๊า ตี๋นขึ้นไดเมรุเนาะ เพราะฉะนั้น แต่แน่นอนตี้สุด คือตี้สุดของตี้สุดก็คือสมบัติภายใน บำเพ็ญคุณงามความดี เฮาต้านตังหลายก็จะนอนต๋ายต๋าหลับ แล้วเป๋นผู้มีเสบียงทั้งโลกนี้และโลกหน้า ก็จะทำหื้อผู้นั้นมีความสุข ความสดชื่น ได้ทั้งในปัจจุบันและอนาคต กาลเวลาผ่านไปด้วยดี วัยของเฮาก็ย่อมล่วงเลยไปเป๋นระยะระยะ จึงนำมาเสนอหื้อญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้นำไปเป๋นข้อเตือนจิต สะกิดใจ๋ จักบ่ได้ถลำผิดพลาด คลาดเคลื่อนจากความเป๋นจริง พุทธศาสนิกชน มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนที่ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่วนั่นแหละ ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว เหมือนวัจนะประพันธ์ตี้ท่านผู้รู้กรไกรเอาไว้เป๋นนิทัศนะ อุทาหรณ์เตือนจิตสะกิดใจ๋ หื้อเฮาต้านตังหลายได้พิจารณาเป๋นประจ๋ำประจ๋ำ เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ แม้จะล้มหายต๋ายจากไปก็มีทุน ทุนคือบุญตี้เฮาได้สร้าง ท่านจึงกล่าวไว้เป๋นคำเตือนสอนใจ๋ว่า หนีบ่ป๊น แบบคนเมืองคนเมืองว่า สัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋ เนื้อตั๋วคิงใบ ผ่อไหนเหี่ยวด้าน จักเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดหัวฟางต๋า สมองสั่งจ๊า สันเตื้อเหมือนบ้าปาลา เอาของไว้ปุ้น จ๋นเตียวเซาะหา ว่าเมื่อตะวา เอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ ชรามีมาจวบพบ 40 ลืมหน้า 50 ไขว่คบ ภพบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน บ่านึ่งนึ่งนัง เป๋นไปอย่างอี้ อนิจจกรรมนำมาก้อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงไจบนก๊างเจื้อกห้อย ถูกแดดถูกลม ถูกแดดถูกฝน ลมปั๊ดเตื้อน้อย ปุดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลาย ไพเปียธิพับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเตื้อเป๋น ปางเมื่อเป๋นคนทำบุญเอาไว้ ก็เพื่อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดี ละชั่วหื้อได้ ละชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋ายมลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกี๋ ว่าเฮายังมีดีไว้อวดอ้าง จักไปสวรรค์ก็ควรสรรสร้างหนตางยาวไป หนตางไปบนจั๊นฟ้า ฟั่งทำความดีอย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเลาได้พร้อม ขอโต้ษเอาอาไหว้สานอบน้อม ขอป๋งเข้าก้อมซอใย ตี้กล่าวเอาไว้ล้อนบ่ถูกใจ๋ ก็ขออภัยหอมยับเสียเต้าอี้ก่อน และนายเหย ญาติโยมสาธุชนคนดี ได้ฟังธรรมะอันเป๋นสัจธรรมกำสอน วลีกำกล่าวบัณฑิตผู้ฮู้ กล่าวเอาไว้แล้ว ก่อนไกลเอามาสาธกยกหื้อญาติโยมฟัง รายก๋านเสียงธรรมก่อนหลับต๋ามีประจ๋ำทุกวันอาทิตย์ วันเสาร์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส ทุ่ม 20 เถิง 2 ทุ่มโดยประมาณ มีโอกาสก็เปิดเครื่องฮับฟังกั๋นไปเรื่อยๆ วันนี้มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากต้านไป ฟังรายก๋านเสียงธรรมก่อนหลับต๋าแล้วเป๋นจาใด โทรศัพท์กั๋นเข้ามาเน่อ 0861875325 0861875325 อยู่จุดไหนม่องใด อู้เรื่องความต๋ายนี่หายไปจัดนัก โอ้ย โอ้ย อย่าสะดุ้งกั๋นเป๋นเผิกเมืองบ่เนาะ เพราะว่าเฮายังบ่อยากจะต๋าย มันก็ห้ามบ่ได้ มันก็ก๋ำหนดบ่ได้ ญาติโยม เกิดมานึ่งเตื้อก็ต๋ายนึ่งต๋นเนาะ ก็ต๋ายนึ่งหนเหมือนกั๋นหมด เกิดมาดีเพราะมีบุญเนาะ เฮาต้องเตรียมไว้ทุกคนเหมือนกั๋น ทำประวัติตั๋วเองมาจากไหนไปไหน ยิ่งเป๋นผู้ลากมากดี ผู้ลากมากใหญ่ ท่านผู้ทรงเกียรติ ทรงเกียรติยศ เกียรติศัพท์ซ้ำฮ้าย ทำประวัติไว้เต๊อะ เขียนเอาไว้ บันทึกไดอารี่ ไว้ตี้สมุดวางโต๊ะ ไว้หัวนอนกา ไว้รวบรวมประวัติเรียบเรียงว่าเป๋นใผมาจากไหน ไปถามคนอื่นทีหลังมันบ่ตรงกับความเป๋นจริงนะ ทำประวัติไว้เต๊อะ เจริญพร นมัสก๋านเจ้า ปี้น้องหนองสีแจ้งเนาะ เจ้า ฟังอยู่ ได้สาระดีเจ้า ฟังไปก็โป่งไปเน่อ เจ้า สายนี้บ่กั๋วเจ้า กั๋วอยู่เนี่ย เหมือนเจ๊มันปวดอะเจ้า นะ อาตมาก็บ่ได้กั๋วมรณะนะ กั๋วเจ็บนั่นเนาะ ก็เจ็บเนี่ย เป๋นเนี่ย มันทรมานนะเจ้า นะ มันหลับไปเหียก็แซว ก็บ่ใจ้ฮู้เรื่องเนาะ เจ้า เป๋น มันหลับปวดไปเลยนะเจ้า นะ ก็เป๋นนึกเอา เกิดปวดไหนก็ว่าปวดหนอ เจ็บไหนก็ว่าเจ็บหนอ ก็ มันบ่หายเลยจ้ะ เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ก๋ำลังใจ๋หื้อต้านนะเจ้า เจริญพร ปลดปลง ปลดปล่อย แล้วก็ปล่อยวาง สุขัง สุปฏิ สุขัง ปฏิพุชฌติ นะ นะ ปาปะกัง นะ อะหัมปิ ขมหิ จาติธัมโม ชราธัมโม มรณะธัมโม ทุกโขธัมโม นะ เกิดแก่เจ็บต๋าย เจริญพร เจริญพร 7631 ติดละเน่อ ดักแซบว่าใดน่ะ ฮัลโหล วางไปก่อนเนาะ ว่าใดก็บอกว่า 7631 ใต้โทรศัพท์เนาะ บ่ได้ยินเสียงจ๊ะ 0861875325 อยู่จุดไหนม่องใดโทรเข้ามาเน่อ ตี้เบอร์โทรศัพท์อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ฟังผิดรายก๋านก้า โทรผิดรายก๋านนานะ 0861875325 เบอร์พระมหาประสิทธิ์วัดจ๊างก๊ำ ธรรมะเสียงธรรมก่อนหลับต๋า ต๋อนเจ๊าก็เสียงธรรมรับอรุณ เมื่อแลงก็เสียงธรรมนำสุข วัดระดอยสุเทพ แต่เจ๊าก็ธรรมะในชีวิตประจ๋ำวัน เจริญปอนแม่กันทินี เจ้า ไหว้สาเจ้า ฟังกั๋นอยู่เนาะ เจ้า ฟังอยู่เจ้า เหมือนตี้ต้านมหาว่าเตี้ยวเจ้า ไปต๋ามนั้นน่ะเนาะ เจ้า เหมือนกั๋นนั่นเนาะ น้องก็เป๋นตั๋วแม่นั่น นั่นล่ะ เจ้า ลืมหั้นลืมนี่ ลืมเหนือลืมใต้ ลืมใก้ลืมไก๋เนาะ เจ้า น้องจะเป๋นตุ๊เจ้าอะเจ้า เป๋นดังต้านมหาว่านั่นนะเจ้า เจ้า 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 อยู่วัดสุพรรณนั่นนะเจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า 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 ไหว้สาเจ้า เจ้า เจริญปอน อ้าว เจริญปอน ไหว้สาเจ้า ตังใดเอ่ย อยู่ดอยสะเก็ด แม่คือก่ะ ดอยสะเก็ด อันฟัง ก่ำลังฟังมัน เจ้าก็ฟังบ่ได้โทร บ่ได้โทร วันนี้ธรรมะสอนใจ๋ดี เจ้า ฟัง ดี มันปะปิ ธรรมดีเห็นน่ะ เจ้า ว่าไป มันมีไปเป๋นวัน เป๋นวันแม่เอ๋ย เป๋นวัน เป๋นวันน่ะยาย ยายอยู่ดอยสะเก็ดปะพานะ วัด กลับทุกวันน่ะ แล้วก็โทรมาติดน่ะก่ะ ทำบุญวัดหยังนี่ วัดปะคา วัดปะคาเนาะ ปะคาดอยสะเก็ดอะ ใก้ๆ พระธาตุดอยสะเก็ดปู๊นก่ะ ใก้ๆ ดอยสะเก็ดเลย เจ้า ก้อยฟัง ได้ความรู้นะ รู้พระธรรมนะ เจ้า อนุโมทนานะเจ้า จะโมทนาแม่เน่อเจ้า โยมประภัยสันทราย ครับผม โอ้ ปอออกเนาะ นมัสการครับ ฟังกั๋นเป๋นประจ๋ำเนาะ ครับผม เข้าใจ๋ดีสะปะสะเปะ ได้สาระดีเน่อ ต้านมหา อันนี้เป๋นตุ๊เจ้าก่ะ ครับผม อันฟังกั๋นไปเรื่อยๆ ครับผม ครับ เป๋นก๋ำลังใจ๋หื้อป้อ อันต้านอาจ๋ารย์เน่อ ครับผม ครับ ไหว้สา ไหว้สา ครับ ครับผม ครับ ครับ ปี้น้องประภัย เฮาก็บ่ฮู้ว่าเปิ้นอายุนักพรรษาหลายเนาะ ไหว้สาไว้ก่อนนะเน่อ 0861875325 สาระอรรถธรรมเป๋นส่วนนึ่ง ตี้จากก๋านค้นคว้าครูบาอาจ๋ารย์ บ่ใจ้เป๋นของอาตมาคนเดียวเน่อ